2024 మార్చి మకర రాశి వారికి ఎలా ఉండబోతుందో తెలుసుకుందాము. సూటిగా సుత్తి లేకుండా తెలుసుకుందాము. నూతన వస్త్రాభరణ ప్రాప్తి ఉంటుంది మీకు. మర్యాదపూర్వకమైన మీ ప్రవర్తన ఇతరులకు ఆనందాన్ని, సంతృప్తిని కలుగుతుంది. చమత్కార సంభాషణలు బాగుంటాయి మీది. వాగ్దాటి, వ్యాసరచన, వక్తృత్వ పోటీలో విజయం అయితే సాధిస్తారు. విద్యాలు అయితే చాలా బాగా ఉంటుంది. విద్యార్థులు చాలా బాగా ఎగ్జామ్స్ అయితే రాస్తారు. అన్ని రంగాల వారికైతే బాగుందని చెప్పొచ్చు. వృత్తి వ్యాపారాలందు కూడా చాలా బాగా రాణిస్తారు. ఆరోగ్యం నిలకడగానే ఉంటుంది. కానీ కోపం అధికంగా ఉంటుంది. కొన్ని విషయాలకి ఉద్రేకత ఎక్కువైపోతుంది. కొంచెం కంట్రోల్‌లో పెట్టుకోండి. విద్యార్థులు ఎగ్జామ్స్ బాగా రాస్తారు. ఉద్యోగులకు ప్రమోషన్స్ వచ్చే అవకాశం కూడా ఉంది. కుటుంబంలో ఆనందం ఉంటుంది. వివాహ శుభకార్యాలకు హాజరవుతారు. నూతన కార్యములకు శ్రీకారం చుడతారు. ఆర్థిక విషయాలు అనుకూలంగానే ఉన్నాయి. శత్రువులపై ఆధిక్యత, సౌఖ్యం ఉంటుంది. ఈ నెల మీకు అంతా బాగానే ఉంటుంది.